দিরাই পাথারিয়া গরুর বাজার এলাকাত আপনারা দেখউক্কা যে আমরা পাথারিয়া গরুর বাজার দেখাইরাম। একদম দিরাই গ্রাম অঞ্চলো যে গরুর বাজার, ওই বাজারো আছি ইনশাআল্লাহ। আগামী শনিবার, শনিবার, রবিবার বাজার, শনিবার, রবিবার একটায় বাজার থাকবো, বাজারে হলো। আপনারা সব থেকে সুবিধা পাইবা, আপনারা সব ভাই আসেন, খাওয়া থাকা সব সুবিধা আছে। হাসান ভাই, লক্ষ্মীপুর, আমরা শিক্ষা নেব ভাই। এক গরু নি গরু? বেচিছইন নি আজকে গরু? গরু আজকে বেচিছইন নি আর না? একটাও লই আইছইন। কত দাম অইছে? দাম অইছে কত আছে? 46,000। 55 চাইরা, 46 দাম অইছে। বেচলা না কেনে? আরো পাইতা। আচ্ছা, আরো বসুন, আর রিক্সো আছো। রিক্সো না নি? 46 অইলে রিক্সো না নি? আমি তো বাঙ্গাল বেটা। খালি লস, খালি লস। এবড়া কিতা বুঝবো, এবড়া খালি লস। তুই আমার, আমরা বুঝবো নি, এবড়া। এগু আপনার একলা নি? গরু আপনার একলা নি? না, চাচির নাই? চাচিয়ে গরু ইটা ঘরো তুলছইন না? হ্যাঁ? ও বা, তুমি একলা কইরা, এখন চাচিয়ে দেখরা ঘরো বইয়া, গেলে আইজ খবর আছে। এগু আপনার থাকি চাচিয়ে যতন করছইন বেশি, আমি জানি। জি, ঠিক আছে। গুড়া খাবাইছইন, ঘরো তুলছইন, গোবর ফালাইছইন। ঠিক আছে, চাচা? এখান কাপড়, গরু বেচে, আর কাপড় দিয়ে হইতো সময় সুন্দর করি। ইটা পাথারিয়া বাজার না নি? পাথারিয়া বাজার। কিবারে কিবারে অয়? মঙ্গলবার। খালি মঙ্গলবার নি? সামনে বাজার অইবো শনিবারে। শনিবার, রবিবার অইবো। না, না, রবিবার না। ঈদর লাগি শনিবার। এরিয়া বহুত বড় আছে না রে? বড় গরু আছে রে, বড় গরু আছে না খালি? বড়, বড়, বড় গরু আছে। হ্যাঁ? বড় গরু আছে, গাড়ি তুলে লইয়া গেছে কি? বেচিছে না? না। বাজারর অবস্থা কিতা? বিকের না নি? বাজারর অবস্থা খারাপ। বিকের না, কাস্টমার নাই। কাস্টমার নাই। গরু বেশি? গরু বেশি। কিতা খবর? ইবার কাস্টমার কম কেনে বাজারো? হকল বাজারো? হ্যাঁ? ধানের বাজার কম। ও বার অইছে আসল ঘটনা। ধানের দাম বাড়ছে না নি এবো? কিছু বাড়ছে না নি? 400। কমছে নি আরো? 400, 500। আর চিকন ধান 600। এই বছরের মার। ধান আর বাড়তো নায় নি? হ্যাঁ? বাড়ার বাট নাই নি? না। ইয়া আল্লাহ, ই কিতা বাবা? এ তো শেষ। পানিয়ে মারছে না এবার। 45-এর উপর আইয়া এখন তোমার 40, 35। হয় নি? সরকারিভাবে নু কিলা বেচইন ধান? সরকারিভাবে ধান বেচইন না নি? শুনলাম নু না। কত দে? 500 টেকা মন নি? তো কুরবানি কম অইবো না কিতা এবার? ভাই। আপনারা দেখরা যে ঐতিহ্যবাহী দিরাইর পাথারিয়া বাজারো আমরা আছি এবং গরুর পরিমাণ বেশি কিন্তু ক্রেতার পরিমাণ কম, বিক্রেতা বেশি। না নি চাচা? চাচা, কটা লই আইছইন? হ্যাঁ? 15-20টা বেচিলছইন নি? কিছু রইছে না নি? আমার ডর করে, এগুই গরু দি গুতা মারাইয়া বাদে কয়, "হরো গরু আর।" অখন না, আসলে অনো গুতা মারাই দিছে, মারাইয়া কয়, "ভাই, হরো।" ও সাইডে চাইলে বুঝা যায় গরু আইওর। হ্যাঁ? চাচা, কটা বেচিছইন গরু? ই বাজার তো পাথারিয়া বাজার। 10টা বেচিলিছইন নি? তে তো কেউর আগন মাস আর কেউ সর্বনাশ। ও, পুষ মাস। কেউ একটা বেচতে পারে না, চাচা, 10টা বেচি ফালাইছো। লাভ অইছে নি চাচা? লাভ অইছে নি? না বা, দূর বেশি কই দিছে। হাছাউ 60,000 লাভ নি? ইয়া। এনে সুইত লাগি গেছে নি? দাম নাই কেনে? ধানর দাম। আচ্ছা, বেটারে একটু মাতো, যাই। আচ্ছা, দুঃখর কথা খান কও চাই রবো, শুনা শুনি। কিতা তুমি? নিবা? নিবা নি কও? কটা গরু এখানো? ছয়টা, ছয়টা, ছয়টা। ছয়টা এখানো কইলা কত? 4 লাখ চালাও। হ্যাঁ? 4 লাখ। 1,20,000 টেকা দেই। ও না ভাই সাহেব। আর জুরা কই দেবো। আর জুরা কই দেবো। ওবা, অইতো নায় নি? না, 4 লাখ দিলাম। একবারে কত দিবায়? এটা দাম 4 লাখ কইলাম, 4 লাখ। আমি আরো 5,000 টেকা দিমু। ও না বাবা। অইতো নায় নি? এ, আসি। এ, আরো। ওবা, ও। না, না, আছাও কত বেচতা আছা? না ভাই, একটু কমাও, এটা। হ্যাঁ? না, ই অত শক্ত অইলে অইতো না, জাফলংগর পাত্তর না শক্ত অইলে ইনো বাজারো আবার দাও। ইটা কয় মন অইবো? মাংস তো শুনো, 10 মন। একটা, একটা না তিনোটায়? একটা, একটা। 10 মন অইছে তো? খাইছে না তো ভাই, ভাত খাইছে না। বেচিছইন কটা? কটা? আটটা অইছে, আটটা। কত করি বেচিছইন? বেচছি 1 লাখ 10। আটটা নি, আটটা? আটটা 1 লাখ 10। ও, দুইটা বেচছি, দুইটা। বাড়ি কুনানো বা? পাথারিয়া। এর লাগি তুমি গুন্ডামি কররায় রে বো, অউ এলাকাত বাড়ি। তে তো তুমি এখানো নেতা। হ্যাঁ? আচ্ছা, যাও, গরু বিকি যিবো, হকলটিন আমরা দেখাইরাম। গরু তো সুন্দর সুন্দর, ইটা লওয়া গরু নি? ও ভাই, আমরা দেশি ভাই, দেশি গরু, দেশি গরু। লওয়া গরু নি? ও ভাই, হ্যাঁ, হ্যাঁ। সিট আছে নি? হ্যাঁ, সিট আছে, হ্যাঁ। আচ্ছা, তে তো বালা গরু, তে বালা গরু। হ্যাঁ, সুন্দর গরু। ইঞ্জেকশন আছে তো মারা? না ভাই, এই, ইটা আমি ইটা ইঞ্জেকশন করি না, বুঝছো? আবার দিছো, আবার দিছো, আবার দিছো, আছে না, আবার দিলা, আবার দিলা, বুঝছো? ও, আপনারা কিতা এমনে ফরমালিন মারছইন না? ন্যাচারাল গরু। আসলে গরুগুলা বালা গরু, ঠিক আছে। ন্যাচারাল গরু দেখলেও বুঝা যায় না, গ্রামর গরুগুলা খুবই সুন্দর গরু। আর আসলে এই ধরনের বাজার গাতি, গাতি গরু না, বুঝছো? যা, আমার আপেল, ওইটা কমলা আছে, কমলা আর রস, কমলা, কমলা। যা, মন খা, ফুসা মন খা, ফুসা মন, বুঝছো? মাটি খা, মাটি। মাটি খা। মাটি খা, মাটি। ই যে তাবা, ই যে তাবা তো গরু মারি ফালাই দিবা নে। গরু মারি ফালাই দিবা, ভাই, ইটা কিতা লাগাইছো? বড় মজার মানুষ। বাবা, আর মাততো না, যাই কি এবলা? আসসালামু আলাইকুম ভাই সাহেব। ওয়ালাইকুম সালাম। সব ঠিক আছে। ও, না, ঠিক আছে। ওই। অস্ট্রেলিয়ার তো। অস্ট্রেলিয়া গরু আছে নি? না বা, জাত অস্ট্রেলিয়া, বাংলাদেশে ভালা অইছে না নি? গরু তো প্রচুর, কিন্তু মানুষ তো নাই, কিনরা নাই। ই যেরা গরু লইয়া আইছইন, এরাও খালি লাগের মনে হয়, কাস্টমার তো নাই। দাম দর চলের নি? দাম দর তো দেখলাম না। শেষ পর্যন্ত কিতা অইবো? আপনার ধারণা কিতা কররা? ও, ভারতের গরু, শেখ হাসিনা, সারা ব্যবসায়ী, যারা ব্যবসায়ী আছে, এরা মইরা সব শেষ হোক। এরা মরি যিতো? হয়, মরি যাক। ই অত অভিশাপ কেনে বাবা? আমরা মরলে আবার ভারত শান্তি হোক। আপনিও ব্যবসায়ী নি? হয়, হয়। আচ্ছা রে বসো না। আচ্ছা রে বসো না, বেটা দুঃখে কইয়া রাখবো। ইন্ডিয়ান গরু আইছে নি? ইন্ডিয়ান গরু আইছে নি দেশো? আয় তো শুনি। না, না, এবার তো আইছে করি দেখছি না এখনো। কইতাছে যে, ছাড়িয়া দিমু, ছাড়িয়া দিমু। ছাড়িয়া দিলে তো শেষ। হ্যাঁ। ছাড়িয়া দিলে শেষ না নি? হয়, হয়। যাই হোক, গরু তো এমনু, এবার তো এমনু ধানর দাম কম থাকায় মানুষ। হয়, হয়। হ্যাঁ, ধানর দর নাই। ধানর দর তো মারছে। একটা গরু দিতে লাগে 1 লাখ, 100 মনের উপরে ধান বেচা লাগে। ইয়া আল্লাহ, তো সর্বনাশ। ইটা তো আসলে বেশি লোকাল গরুগুলা না নি? হ্যাঁ, বেশি লোকাল। ভালা, সুন্দর সুন্দর গরু। দেশি? ওই, দেশি দেখাও যায়, আর ইটা সুন্দর সুন্দর গরু, ন্যাচারাল গরু। এটা কত দাম হইছে? এটা দাম হইছে বেচতা কত? কোন সুরত আয়? বুঝছি, বুঝছি। পড়তায় পড়ি যায়। বুঝতে, বেচতে পারবায় নি 55? দেখা যাক। বেচতে পারবায় নি 55,000-এ? আশা তো। এই যে অবস্থা আকাশর, এই অবস্থা বেচতে পারবায় নি? যাই হোক, তারপরও দোয়া করি হকল একটু একটু বাঁচি যাউক্কা। এবার ধানে দিয়া গেলে তো দাম বাড়ে না ধানর, সমস্যা হলে। গরু আমরা লওয়া 45,000, দাম হয় 40,000, তে আমরা আপনে অত টেকা দি লইলা কিলাতে? আমরা লইছি তো। আপনে এই দেশর বারা মানুষ নি? তা আপনে এই সময় 38,000 লইলা না কেনে? 38 দেয় না মালিকে, দাম কম। তে আপনেও দিবা না? আরে বুঝাইতে বুঝাইতে। না, না, তে আপনেও দিন না। তো আশার উপরে বাবা। আপনে 46 লইছইন, আপনে 45 ছাড়া দিন না জানো, কত দূরেন তো নাই। মানে গরু বেচে 4,000 লস, ইটা টেকা আমরা দিব কে? না, না, আপনে লইছইন যেলা, বেটায় দিছিল না, লাই বাড়াইয়া লইছইন, আপনেও দিবা না, বাড়াইয়া নিব নে। অত লাগি রইছে আমরা বেচতে পারি না। কিতা করবা এখন দেখো, শেষ পর্যন্ত কিতা হয়। আর তো কয়দিন আছে, কিবারে ঈদ, কিবারে? ঈদ তো সোমবারে আপনার। ইয়া, আচ্ছা যাও, দিবনে আল্লায়। আমরা দোয়া করি, আপনারা জি, দোয়া করবা। গরুগুলা বেচতা সুন্দর দামে। আপনারা দেখরা যে আমরা পাথারিয়া বাজার থাকি দেখাইরাম, বাজার বিশাল বড়। ই গাঙ্গর নাম কিতা? সুরমা নদী নি বা আইছে। ঘুরিয়াও দেখি আমরা সুরমা নদী পাইলে, বুঝি না। সুরমা নদীর পারো পাথারিয়া বাজার, ও যে আহমদ ভাই কোথায়? অনো আহমদ ভাই আমার পিছে পিছে, তাইন তো সারা জীবনও পিছে থাকইন। 25,000। বেশ কয়েক বছর দেখরা, এটা আমরার একটা YouTube channel. Already লাইভও দেখরা যারা। কত দাম হইছে? 63। আপনার কিনা কত? না, না, না। না, না, না। 66 কিনা, 63 দাম হয়। কিনা কওয়া দরকার নাই, কিনা কওয়া। লস হয়। ওটা তো খরচ আছে, বিকে না নি? কাস্টমার নাই। না, কাস্টমার আছে। এগু কতখান অইবো? মাংস কতখান অইবো? 66,000 লওয়া, 63,000 টাকা দাম। ওবা, কত বিকবো এগু? মাংস কতখান অইবো? আমরা মনে করুন গরু কিনে আনছি, অনেক ভালো লাগছে, গরু ডাল বেচতাম পারি না। কাস্টমার কম। কাস্টমার কম, কাস্টমার ভাই ইবার মনে হয় গরু আইনা নামাই আইনা এবারে দে আমরা। ওবা, ইবার মনে হয় ধানর কম থাকায় গরুও বেশি, বেচরা বেশি গরু। এবারে ধানর দর হস্তা, গরু নিয়ে কিতা করতো? দেখছেন নি? সব দিক দিয়ে আমরা বিপদ। এখন কিতা করতা? সরকাররে কও বাড়াইতা। কয় মন অইবো? ইটা কয় মন অইবো? বেটা 66 লওয়া, 63 ছাড়বো কিলা বেটায়? লস দিয়া ছাড়বো নি বেটায়? বাড়ি কান্দাত নি বা চাচা? বাড়ি কুন জাগাত? গরু আটিয়া লই আইছে না গাড়িয়ে? নৌকায় ভাড়া গেছে আরো। তখন লইয়া যাইতেও যাইবো। এ তো বিল খালি বাড়বো, কমাত নাই। মিডিয়ারে দেখাও। না, ও তো দেখাইরাম। ইনো কিতা গন না কিতা? ও, ওগুর একটা ভিডিও খালি। ওই যে বেটা, ওটা একটা ভিডিও লও, ফুল টাইম একটা ভিডিও লও, 2-3 মিনিটর। ওই যে বড় করিয়া আশপাশের ঘর সহ, ওই যে বেটা উঠছে, সুন্দর লচ্ছে। চাচা, বড় নিরাই বইলা, কিতা বিষয়? কিতা দাম কত করি হয়? দাম হয় নি? এমনি আপনার দাম কত? হ্যাঁ? 85। 70-75 দাম হয়। ইটা লস অইবো। বাজার বাড়বো নি? আশা করা যায় নি? ইয়া আল্লাহ, তো লোয়ারা ঘরর গরু। এ তো এবার কিবা গোল খাইলিছো। আচ্ছা, দেখো, এবার টাইম আছে। কয় তো আখতা বাজার উঠি যিতো পারে, কুরবানির ঈদ তো। মানষে আগে লয় না, গরু পরে লয়। ইটা সুরমা নদী তো, না নি? একবারে নদীর ঘাটর লগে বাজারও দেখরা নৌকা দি অনেক গরু লই আইছইন মানষে। রানীগঞ্জ বাজার কুন সাইডে? জগন্নাথপুর যা রানীগঞ্জ পড়ছে। ইটা জগন্নাথপুর গিয়া নি না? জগন্নাথপুর গিয়া আপনার ওই ইয়া যাওয়া যায়। ভাই, এটা ইউটিউবে আছে, লাইভও না? ইউটিউবে লাইভ চলে। লাইভ চলে। আচ্ছা, আরোটা বাজার যে আছে, ডিরেক্ট রাস্তা হামাইয়া ওবায়দি, বামেদি। না, না, হামাইয়াও ডাইনেদি যে রাস্তাটা গেছে। আরে, এটা জয়নগর। ওই যে নদীর পারো? হ্যাঁ, কালকে জয়নগরে। কালকে নি? কালকে। আচ্ছা, আচ্ছা। কালকে জয়নগর। হয়, গরু উঠে ভালা, আর একবার গেছিলাম আমি। আহমদ ভাই, ও সাইড লইও, নৌকা কোন লইও। আর প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা এই যে নৌকায় গরুগুলা যার এবং এরা ওই তো নৌকা বুড়ি যার, নৌকা বুড়ার সম্ভাবনা আছে। খুব রিস্কর মধ্যেও কিন্তু এরা লইয়া যায়, এরা মনে হয়, আমার কাছে লাগে। যদি নৌকায় গড়ি মারে মাঝানো গেতে শেষ। এরে, ও যে আগরগুলা লইও। এটা বড় ঝুঁকির মাঝে আছে নৌকা, বুড়ি যার, বুড়ি যার ওলা অবস্থা। সিলেট। আছি ভাই, thank you. নীরব আহমদ সাজু ভাই, বাংলাদেশ সিলেট, সুন্দর লাগে, thank you. আল্লাহ হাফেজ। জায়েদ খান, পাথারিয়া গরুর বাজার। আমরা আইতে আইতে তো অনেকটা লেট অই গেছে, সন্ধ্যা একবারে নিকটবর্তী। শাহ আলম, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম ভাই, ভালা আছইন নি আপনে? পাথারিয়া গরুর বাজার দিরাই। আপনারা দেখউক্কা, আমরা পাথারিয়া গরুর বাজার দিরাই থাকি দেখাইরাম আপনারারে। অবশ্যই চিন্তার কুনু কারণ নাই, আমরা প্রতিদিনও গরুর লাইভ দেখাইমু। এবং যারা গরুর বাজার দেখরা, আপনারা যদি আমরারে কমেন্টো জানাইন যে কানাইঘাট বাজার, গোয়াইনঘাট বাজার, বিয়ানীবাজার বাজার কুন দিন অয় গরুর বাজার, আমরারে জানাইলে আমরা খুশি অইমু। তাহসিন তুহিন লেখছইন, ও ভাই, গরু দাম কিলা ইবার? গরুর দাম হস্তা, আমরা তো মাতাইলাম, মাতাইরাম, আপনারা দেখউক্কা। জায়েদ খান লেখছইন, আমি খাদিম থাকি ভাই। Thank you Zayed খান। তারপরে হান্নান মিয়া লেখছইন, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাসুম রানা, হাই সাগর ভাই, আমি আপনার ম্যাগাজিন মিস করি না। প্রিয় ভিউয়ার্স সকল, আমরা দিরাইর পাথারিয়া এলাকাত আছি এবং পাথারিয়া এলাকা থাকি আমরা আপনারার লাগি এই লাইভটা দেখাইরাম। আপনারা প্রতিদিনও চাইরা গরুর বাজার দেখতা। আমরা সিলেটের ম্যাগাজিন টিভি থাকি সব সময়ও আপনারার লগে আছি, হাটে ঘাটে মাঠে আনাচে কানাচে অলি গলিতে সব সময়। ইনশাল্লাহ আপনারা লগে থাকবা। চ্যানেল এখনো যারা সাবস্ক্রাইব করছেন না, সাবস্ক্রাইব করবা। আপনারার মতামত কমেন্ট আমরারে জানাইবা। আপনারা দেখউক্কা, আমরা আরো কিছু গরু দেখাই, দেখি আপনারার কিলা লাগে। ও সাইডে গরু আছে। বেশি নিছে, বেশি নিছে। গরু তো বিকের কম না নি? পাথারিয়া গরুর বাজার। চাচা, বাড়ি কুনানো বা? বাড়ি কুন জাগা, চাচা? হ্যাঁ, কান্দাত নি? গাজীনগর, পাথারিয়া কান্দাত। পাথারিয়া কান্দাত? গাজীনগর, গাজীনগর। গরু দেখাত আইছইন নি না কিতা? কটা বেচছইন? আজকে নি? অন্দি চিপা চিপা বাক্কা গরু বিকছে দে, মানষে অখন বিকে না। পাঁচটা ঘরর গরু নি? লাভ অইছে নি কিছু? সাধারণ অইছে না নি? ভালা করছো। আগে ভাগে বেচিয়া শান্তি অই গেলায়, হ্যাঁ? ইটা তো টেনশন, ইটা খাবানি, ফালা, ইটা একটা টেনশন না নি? অয়, আচ্ছা, যাই হোক, ভাইর বাড়ি কুনানো? বৈয়াখাউরি? ইয়া, তে ইনো আইছইন কেনে বইয়া খাইতা তে? হ্যাঁ? না, ইখান না, আমি কইছি বৈয়াখাউরি যে জাগা, ই জাগাত তো মানষে খালি বইয়া খাইতো। চাচা, খারাপ কইছি নি বা? তে এখন আপনে ইখানো আইলা কেনে? গরু কিনার দায়। তে তো আটি আটি খাইতা অইবো এখন দেখিয়ার। দামও অইছে, করছইন নি? গরুর দামর অবস্থা কিতা? দাম তো আর বছর থেকে বেশি। বেশি? তেলাই মনে হয় গরু বিকের না, না কিতা? আচ্ছা, আচ্ছা। অবি জামান, কাজির বাজার লাইভ করবা? হ্যাঁ, কাজির বাজার লাইভ দিছি আমরা, আরো করমু, অবশ্যই করমু। সিলেটর আরো কিছু বাজার দেখাইমু আমরা। শাহ আলম, দাম জিগাউক্কা প্লিজ। দাম তো আগে জিগাইছি, আরো জিগাইরাম। দেখি সামনে আগুয়াই আমরা। আচ্ছা, ওই বড় বিশাল, বড় বিশাল এটা আছে নি? ও ওটা, ইটা কার ভাই? এগু আপনার নি? দামও অইছে নি চাচা? কত অইছে দাম? 85 অইছে। আপনার দাম কত? 1 লাখ। ফালা গরু নি? ফালা গরু না কিনা? গরু সুন্দর আছে, আপনারা দেখরা যে দাম, চাচার দাম অইলো গি 1 লাখ 85 দাম অইছে, মোটামুটি আগুয়াই গেছে। তো 85, 1 লাখ অইলে তো 1 লাখে বেচতা নায়, কিছু ডিসকাউন্ট দিবা। তবে গরু সুন্দর এবং ফালা গরু, দাম দর করি নিতা পারবা আপনারা। খুবই সুন্দর গরু। বিকবো চাচা, আরো বাড়িও বিকবো। ওই, ওই। এ, মাইর কিতা বা, মাইর কিতা? ওই। কত বিকছে, কত বিকছে? কত বিকছে? ও, কত বিকছে বা? ও ভাই সাহেব, কত বিকছে? বিকছে, বিকছে না নি এবো? তারা যেগুলি লাগাইছে, লাগানো বেশি গেছে। কত দামর? চিন্তা না করে। হ্যাঁ, হ্যাঁ, বুঝছি। কিনিয়া না করেন। দেখি চাচা, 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 গরু চাচার নি ইটা? ও, এই যে সুন্দর গরু বেটা, বাঘ কালার কয় নি ইটারে, চিত্রা চিত্রা। ঘরর নি চাচা, ঘরর নি? জি? ও, যত বেচবার লাগি আনছইন নি? বাজারো চালাই কিনছইন? কত দাম অইছে আপনার? আপনার দাম কত? বেচতা কত? আমরা বেচতাম। কয় কুড়ি বেচতা বেটা? চাইর কুড়ি? এটা তিন কুড়ি, তিন কুড়ি আর আধা কুড়ি। হ্যাঁ, ওলা হিসাব অইতা রে বাবা, তুমরা গ্রামলি মানুষ। তিন কুড়ি আর আধা কুড়ি, 70,000। গরু সুন্দর আছে। খুব বড় গরুটা। বড় গরু নি ইটা, বড় না, ইটা খালি ঠ্যাং বড়। ঠ্যাং বড় খালি। লম্বা বুলে কতখান দেখো। হবি বালা চিংড়া লাইভ। ভাই, টিলাগড়। হ্যাঁ, টিলাগড় দেখাইছি আমরা। হবি ভাই। ও ভাই, ইটার দাম কত ভাই? এটার দাম 1 লাখ 25। দাম কত অইছে আপনার অলরেডি? অলরেডি এটা 1 লাখ 10 পর্যন্ত হয়ে গেছে। 10 অই গেছে নি? ইটা দেশি না বিদেশি গরু? এটা বিদেশি। ও, দাঁত কটা? দাঁত চাইরটা, চাইরটা দাঁত। মানে চাইরটা উঠের এখনো? ও, না, নতুন করে দাঁত ভাঙ্গি আর কি উঠছে এখন চাইরটা। ও, গরু লম্বা বেশি না নি? হ্যাঁ। অস্ট্রেলিয়া গরু। অস্ট্রেলিয়া নি, দেখতে তো লাগে বাঙালি গরু। বাঙালি না? বাংলাদেশি। ও, দেখতে লাগে বাঙালি। বাঙালির লগে থাকতে থাকতে বাঙালি অই গেছে। ওই একটা বড়, বড়। ও বড়। গাই, ওইটা দেখো। যাই হোক, আমরা চেষ্টা করছিলাম আগে আওয়ার লাগি, তারপরও ও, গরু কমি গেছে। আমরা দেখি না, একটা বড় গরু আছে। লাখর উপরে, এটা তো বড় গরু বা। বড় গরু। এটা বলদ নি না ডেকা, এটা কয়? এটা গাই। গাই নি? গাই, গাই, দুধ দেয় না তো। গাই, গাই। গাই কুরবানি অইবো নি? এই যে করাইবো। হয়তো ফাল পালা কিন্তু নি। না, কুরবানি লাগি দাম করছি। দেন না। আপনি দাম করছেন নি? হয়। কত দাম করছেন? 82,000। আপনি 82 দাম করছেন নি? হ্যাঁ। মাংস নি অইবো 5 মণ। 5 মণের উপরে অইবো। না, 82,000 টাকা কম অইবো। না, না, কুরবানির গরুর মাংসর কেজি থাকতো 1000 টাকা। তো গিয়া মনে করলা অইলো। কিতা কবা? কুরবানির গরু কেজি হিসাব করি পারতে না। সুন্দরর লগে কালেকশন। সুন্দরর লগে কালেকশন। ভাই, এদিকে একটা টিভি ছাড়ি দিবেন নি? এটা চলের ভাই, অলরেডি ইউটিউব চ্যানেলও চলের আমরা। এ আরে সকালে আইলা না, গরু বেশি আমরা আইতে আইতে লেট অই গেছে, আমরা সিলেট থাকি আইছি। যাই হোক, এটা 60,000 টাকা দাম অর অনলাইনো, অন দিবানি আপনি 60,000? 60, 82। ও, জাহেদ খান ভাই, এটা 82 দাম অইছে অলরেডি। আপনি 60,000 টাকা কইয়া তো আমারও শরম দিরা। 85 দাম অইছে। 85 দাম অইছে। 85 দাম অইছে, তো আমরার আবৃত্তি অইছে যে 92। ও, 92 দিলাই ভাই। হ্যাঁ। ওই, ওই। গরু সুন্দর আছে অবশ্য, তবে গাই তো। গাই তো, অন্য একটা সমস্যা। ও, ভিতরে আমরা দেশের প্রধানমন্ত্রী তো মহিলা। এ গাই, এটা এখন কি? যাই হোক, আমরা নষ্ট করলে না, তুমি এটার উত্তর দাও না, সাংবাদিক। সুন্দর বাজার দেখাইলাম আমরা, পাথারিয়া বাজার, ওদের সুরমা নদী কান্দাত। আও দেউক্কা, খুব সুন্দর পরিবেশ এবং গরু, এটা গাই গরু। গাই গরু অইলে কিতা অইবো, হকলেও কইরা কুরবানি ভালা অইবো, সুন্দর গরু তো। 70,000 টাকা দাম অইছে আব্দুল হাফিজ, আগুয়াউক্কা আরো। অইলে ফাটাইতাম গাড়িত তুলিয়া। 70,000 টাকা, অবি যেমন ভাই, ওগু কিতা মাতে, মাতে। সাইজ লাইট গেছে কিতা আমরার? এই রে। না, হোসে তে ক্লিয়ার অইবো, বা লাইট তো। খোলামো, তোমরা খোলামো। খুব সুন্দর গরু, কালারটা খুব সুন্দর তার। কোম্পানিগঞ্জ টুকের বাজার যাবেন নাকি ভাই? দেখার ইচ্ছা ছিল। কোম্পানিগঞ্জ টুকের বাজার, গরুর বাজার কোন দিন জানাউক্কা, আমরা যাইমুগি। কোম্পানিগঞ্জ টুকের বাজার, গরুর বাজার কোন দিন একটু জানাইলে আমরা খুশি অইমু। যদি কালকে অয় জানাউক্কা আমরারে। আর 70,000 টেকা দাম অইছে বা, এতে বেশি অর না। 70,000 টেকা অইতো না নি? 70,000 অইতো না? হ্যাঁ? মুজিবগঞ্জি? অস্ট্রেলিয়ার। না, গাই গরু তো। দিরাইনি ভাই, হ্যাঁ, দিরাই আসছে। দাঁত কটা, দাঁত কটা? চাইরটা। বয়স তো বেশি নাই। এই খাসাউদ্দিন আলছেন নি কেন? সাংবাদিক আইছে কেন? তোরারে দেখাইবার লাগি ইতা দলাল অকল রে। না বা, দলাল নায়, দলাল নায়, সব পাইকার। সব পাইকার না নি, দলাল নায়। হ্যাঁ, হ্যাঁ। সব পাইকার। হয়, হয়। সব পাইকার। দলাল কইলে ইটা আর এক জায়গা যে, কিতা আর ওটা আছে না? দলাল ছাড়া হয় না। বালা। ও বড় গরু তুলছো? তুলছি, তুলছি। তো দামি মু ভাই। আমার এলাকায় ভাই, কোন জায়গায় বাড়ি? জিলানী চৌধুরী, আপনার এলাকা ওঠানি, ফাতারিয়ানি। জি। হ্যাঁ, এটা হলো কি, সিলেটের ম্যাগাজিন টিভি। এটা আপনি ইউটিউবে গিয়া মোবাইলো গিয়া ইউটিউবে মারলে পাই যাবেন। সিলেটের ম্যাগাজিন টিভি, এটা পাইবা, সারা পাইবা। টিভি যাইতো না নি? ওগু টিভি। সিলেটের magazine, YouTube. TV দিয়া কিতা মানে? টিভি এখন মোবাইলো আছে দেখে। আস্তে আস্তে গরু কমি গেল, আর আমরাও আস্তে আস্তে যাইমুগি। ও একটা গরু আছে, লাল গরু, আর ওটা তো বড় গরু। ও, এগু তো আরো বড় গরু দেখি। Thank you, brother, for your living. Thank you. Ali হাসান ভাই, কিতা খবর? ভালা আছইন নি? আছি, অবশ্যই আছি, দিরাই ফাতারিয়া। ওটা তো বড় গরু না, ঢাকা গরু। এগু চা খার নি ভাই? চা খাইছে নি ইটায়? না, না, চা খাওয়ার লাগি ওটা লাইলো না, কিন্তু আমরা আরো মনে করি আর। মাজন খেতে এটা। মাজন নাই নি? খুব সুন্দর গরু। যাই হোক, আমরা আর দেখাইরাম না, আমরা ও পর্যন্ত শেষ করি দেই। আপনারা ভালা থাকবা, সুস্থ থাকবা। আমরা দেখাইলাম দিরাই ফাতারিয়া বাজার। অনেক সুন্দর একটা বাজার। বাজারর পরিবেশও সুন্দর। পুরা বাজারও ফাঁকা করন, ফাঁক পানি নাই। হ্যাঁ। মাসুক বাজার আছে নি? মাসুক বাজার তো গরু বাজার নাই, মাসুক বাজার তো আমরা দেখাইছিলাম একদিন। জাহেদ খান, good night brother, thank you. Ruhul Mia, thank you. Obi, okay, thanks. কোন দিন? Thank you. Masum রানা, সাগর ভাই, আপনি কুরবানি গরু কবে কিনবা? আমি আছি চেষ্টাত, ফাঁকে দি যদি সুযোগ পাই তো কিনি লিমু। অবশ্যই দুই একদিনর ভিতরে কিনা অই যাইবো, দোয়া করবা। মাহমুদ আবু সালাহ ভাই, ভাই কবে আপনি বাজার যাবেন? কোন বাজার? কোন বাজার? বাজার জানাউক্কা, কোন বাজার? যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আর দেখাইতাম না, এখন তো আর আন্দার অই গেছে, আপনারা বুঝরাউ, আমরা ভাই গরুও কমে গেছে। আমরা চেষ্টা করছিলাম আপনারারে বড় করি দেখাইতাম, দুঃখিত, আমরা আইতে আইতে লেট অই গেল। প্রচণ্ড গরম আছিল, গরমর কারণে আমরা আইতাম পারছি না, খুব বেশি গরম আছিল। উফতা রইদও আছিল, আমরা পশ্চিমর দিকে আওয়া লাগে সিলেট থাকি, সূর্যটা আমরার বুকুর উপরে আছিল, অনেকটা কষ্ট করি আইছি। আর চাচার নি গরু? ওটা নি? আর বেচছইন নি ওটা? কত বড়, কত বড় বেচছইন? লাভ অইছে না? এ ঠগা খাইছো রে পুত। তুমি অত আগে বেচলায়, এতে ঠগা খাইবায়। তুমি রে বাবা কষ্ট করতায় না। না নি বা চাচা? তুমি বেচতায় না দুদিন দেখিয়া, কে কিবা মালে মালাইতো। আর আগে বেচিলিছো, আমরা দুঃখ কইলে আমরা শান্তিত থাকতাম না। কিতা বা, ঠিক আছে না নি? এখন ও একটা আছে, এটা আর বেচিও না। ওগুদি হউ তিনটাতে লস করছো, আগুন বা করিলতায়। ওরে বাবা, তাই রে, খাওয়ায় খাইলতা, আমার লসর দুঃখ কই। ও, ইটার মাও মনে হয় ছোট আছলা না কিতা? ইটার মাও ছোট আছলা নি? কইছে মা, ইটার মা ছোট মোটো আছলা নি ওলা, জাত ছোট নি? হ্যাঁ? তে ইগরা ই লইলাম, বাপ ছোট আছিল নি? ইটা বুড়া গাইর বাচ্চা। ইটা ওরে এন করি, ইটা বুড়া গাইর বাচ্চা। মানে খানে কম পাইছে নি? আচ্ছা, এগু দাম কত হইছে, স্যার? 33 হইলে তো বাক্কা বড় লাগে। খারাপ না, আরে ও বেচিলতা আছলা, স্যার। মাংস তো বেশি হইতো না, 1 মন থাকি একটু বেশি হইব। না কিতা বা? আমি কিছু আইডিয়া করতে পারি দেখা যায়। তো যাই হোক, এর উপরে কিনা নি? পাড়া খাইছো রে বাবা, তুমি বেশি টেকা দি কিনো কেনে? অত উড়াতাড়া কিতার লাগি? আস্তে ধীরে কিনা কম দামে। বেশি লাভ করতো, বেশি করে বাচ্চা। তুমি এর উপরে কিনলা কইলে তো ঠকা খাইলছো। যাই হোক, আমরা দোয়া করি, ঠকা হোক, আমরা লস হোক, আমরা লাভ হোক, আমরা মোটামুটি মূলাই হোক। আর হিগুন তো থুড়া লাভ হইছে তো। ইয়া, ও তো টেকার লেনদেন চলের। গরু বিকছে মনে কর না নি? ও, কিছু বিকে। গরু তো এটা তো ন্যাচারাল এলাকার গরু তো। ব্যবসায়ী মনে করো কা লাভ। হয়। এলাকার না, বাইরের গরু। হালকা লাভ হয়, বাইরের গরু। অনেক ব্যবসায়ীর লস হয়। বাইরের গরু গেছে কিছু। বাড়তো না নি, লাস্ট পর্যন্ত কিতা বুঝেন, বাড়তো তো না মনে হয়। এবার তো দানে মারা না নি? দানে মারার কোনো সময় নেই। বাড়ার কোনো সময় নেই। যারা কুরবানি দিত, এরা তো হিমশিম খাচ্ছে, ধানের দাম নাই। হয়, এটা তো একটা সমস্যা। গরু বিকছে কিছু ব্যবসায়ীরা, তারা লস দেওয়া বেচছে, কিছু হালকা লাভ, কিছু সময়। কিছু ডরাইরা হয় যে লাস্টেও দিয়ে চলো রাখা লাগে কিন্তু সামনের বছর পর্যন্ত। সে তো আরো বাস। একলা হকলতা আর কি। ইয়া, টেকা দেখাইলে ভাই, আমার তো বিব্বানি উঠি যায়। টেকা, ওটা দেও, এটা গেরানটা হুঙ্গা দেই টেকা। গেরান কোনটা হুঙ্গা দেই? না, টেকা কমতো না তো হুঙ্গিলে। দেখি কত বেচিছইন? চাইরটা 1 লাখ 70। চাইরটা 1 লাখ 70 হাজার লাগিলা দে। দশটা ফুরু আছে। ফুরু আছিল নি গরু? গরু ছোট আছিল নি? কত লস হইছে? ইয়া, এই কি দাম? হাছাও নি না ঢং করা? প্রত্যেক কারবারি এলাকা। ইয়াল্লা। আচ্ছা, যাও। জীবনে আল্লাহ এই বছর না দিলে সামনের বছর আশা থাকতাম হইব, কিতা কও? কয়েক বছর থাকি তো কুরবানিত মাইর মনে করি। না, তারপরে তোরা শেখ হাসিনারে 200। শেখ হাসিনা তো ইন্ডিয়ান গরু আনছেও না এবার। না, না, ওই, দেশি গরু কিন্তু চলছে বর্তমানে। ওই যে এবার তো ইন্ডিয়ান গরু নাই, তো দাম একটু বেশি থাকতো আছে। আর দেশি গরুর তো বা ওই যে মাইনষে কইন, চাচা কইন না রে, ওই যে দেশি মাছর শিরাও বালা। বালা, পুঁটি মাছও বালা দেশি। তে দেশি গরুর কিতা শিরাও বালা না নি? হ্যাঁ? ধানর দর নাই। ধানর দাম কমছে নি আরো? বৈশাখে থাকি কমি গেছে নি অখন? তে তো আমরা যেরা ধান লইয়া রাখছি, এরা লসো। ভাই, আমার তো হাটও বাড়ি মারিচ্ছে। 3 লাখ টেকার ধান লইয়া থইছিলাম, অখন তো দেখি 1.5 লাখ অই গেছে কিবা। ইয়া আল্লাহ, বাড়বো নি? বাড়বো নি? ওবা, ও দেখি আমার নু 200 করি লস। আসল ধানর দাম কমছে। ইয়া, যাই হোক, এবার ঈদর বাজারো আমরা পাইকার অকল পাইছাম অকল। যাই হোক, তারপরে টেকাটা নয়া পাইছইন। এখন বালিশর তলে রাখিয়া একবারে 1-2 মাস। ও, এক গ্রাম কমতো নায়। ইলা টেকা কিন্তু মিলে না, যে লইয়া আইছে, কাজ দিলে লইয়া আইছে। বালা টেকা কিন্তু পাইছে। মনটাও ফ্রেশ। দেখি বান্ডিলটা দেখো। ইয়া, খালি জাল লুটে। দেখো, নয়া দেখাইয়া জাল নিয়া আসতা বান্ডিল। ঈদর সময় জাল চলে বেশি। নয়া দেখাইয়া দিব বা জাল লইয়া। নয়া লুটুর তো জাল দে। পুরানটা দিলে নি ভাই, গুতাইবা, দেখবা, বালাই না বাদ। যাই হোক, সতর্ক থাকবা। কারবারিরা এগুলা চিনে। সতর্ক থাকবা, কারণ ঈদর বাজারো জাল লুট চলে। সতর্ক থাকবা, টেকাও কাজ দেখিয়া লইছইন তো? ঠিক আছে। আর যারাও ব্যবসা করেন, টেকা দেখিয়া লওয়া লাগবে। আগামী শনিবার রোববার বাজার, আগামী শনিবার রোববার বাজার। চাচা, বাড়ি কোনানো? এ, খান্দাত নি? গরু কটা বেচিছইন? হাছা মাতিছো নি? বহুত গরু বিকছে, মাইনষে গরু বিকছে। চিপা চিপা অইলে বাক্কা কাম অই গেছে দেখি। হ্যাঁ? একটা রইছে নি? ও সাইজর নি পাঁচটা? কত করি বেচছো নি তা? অত সস্তা বেচিলা দেখি, অনো এক বেটার এটা, এটাই হুরু মুরু, অনো ওটা। এখন সবজির দামর বেচরা না। তে তুমি অত সস্তা বেচো কিলা, এটা লওয়া না করো, হ্যাঁ? ইটা খেতর গরু নি? ও, বাজারি। ইটা গ্রামর গরু তো। গরু তো ভালা। এখন তো এই দুইটা রইলো, কোন বাজার যাইবা বাদে? হ্যাঁ? ও যে, ও দিলে রাস্তা থামাইয়া ডাইনে দি যেটা। কালকে নি ইটা বাজার? ইটা বড় বাজার না রে জয়নগর? হ্যাঁ? গরু দিলাম নৌকায় ওই মাঝে মাঝে। ওই যে লাগি দিছে জয়নগর। এই সাইডে আর নাম করা কোনটা? ভীমখালি কোন না? ভীমখালি, ও মনে হয় কি? ওই নোয়াখালীর ভিতরে যে রাস্তা গেছে, ডাইনে দি? আইতে সময় ডাইনে দি? কতক্ষণ দূর এখান থেকে? নোয়াখালী থেকে কতক্ষণ দূর? 25 টাকা। আচ্ছা, যাই হোক, আমরা চেষ্টা করবো দেখানির লাগি ভীমখালি। নাম কিতা, নাম কিতা? বাহ, বাহ। নাম। গান, গান। ও, ও, গান এটা। কমেন্ট, আব্দুল হাফিজ, 28,000 টাকা অইবো নি ওটা? ও 28,000 দামর। লায়েক আহমদ, ইয়া, যে সুন্দর লাগের। আচ্ছা, আচ্ছা, ইনাতগঞ্জ কবে যাইবেন? ইনাতগঞ্জ কোন জাগাত পড়ছে? ইনাতগঞ্জ? ইনাতগঞ্জ কোন জাগাত পড়ছে? আপনারা একটু কইন জানু। যাই হোক, পাথারিয়া বাজার দেখাইলাম, আর কিতা দেখাইতাম, আন্দার অই গেছে। হ্যাঁ? জি, চাচা, গরু কিন্তু দেখাই। ইয়া আল্লাহ, এগুন তো মনে হয় এইবার ডাক্তারের তো দেখানি অইছে না। ভিটামিন ফাইলুল খাওয়াইলে তো সুস্থ অইলো নে। হ্যাঁ, আপনার নি এগুন? বয়সও বেশি অই গেছে মনে হয়, না নি? বয়সও বেশি অই গেছে। আপনারা যারা আছইন লগে, কিতা করতা, আমরা এগুলা রাখি দেই না কিতা? না, না। আর কেমনে দি? বড় গরু আছে নি? আছে না নিতে? কি কিতা ও? মা। কত বড় বড় গরু আছে। ওই দাম না যাই। না, না, খালি গরুর মুখ পা দেখা যায়। অগুন নি, অগুন নি গরু সুন্দর। ও, অগুন। ইটা কার? ইটা চাচার নি? ওই বেটার, ওই বেটার ফটোটা তুলো। বেটার তুলমু নে। আর বেশি না, একটাও লই আইছলা। কটা বেচছইন? ও, ইটা ব্যবসায়ী গরু না কিতা? কিতা বুঝইন? বাজারর অবস্থা কিতা বুঝইন? বাজারর অবস্থা খারাপ। ভালা নায়। তো তুড়াতুড়ি লাভ অইছে না, খালি মূল দি বেচলা? পুঁজি গেছে। হ্যাঁ? পুঁজি কিছু কইছে। পুঁজি ধরি লিছে নি? ইয়া, যেটা হাটেও ধরলি বড় বকন থাকি। হাটেও ধরি লিছে। বন্যা তো লাগানো কত করছে? বন্যার আগে লইছিলা নি? এটা তো গরু হালাকো পড়ি গেছে। বন্যায় তো হালাকো লাগছে গরু, খানি উনি দেওয়া অইছে না, ভাই। ইগু কত দাম হয়? 60,000। বেচতা কত আপনে? 1000 উপরে। বিকবো, বিকবো। তুমি গরু সুন্দর আছে, এগু বিকবো। এটা কাস্টমার আইতে অইবো আর কি, একটু সময় দেউক্কা। আচ্ছা, এইদিকে আইও, এইদিকে আইও। রইলা তো। যে সুন্দর বাতাস দের রে বা, নদীর বাতাস। কত দাম অইছে, কও না? মা। দাম কইতাছে। দাম চলের? কত? দুইটা, দুইটা। দুইটা। এই তোরা আলো। দুইটা 95। হ্যাঁ। ইটা ফালানি না, ইটা লোয়া গরু? লোয়া গরু। গ্রামর লোয়া না কিশোরগঞ্জি? কিশোরগঞ্জ। অন্তাই আনছো নি? না, এখানে কিনতে আনবো অন্য বাজারো। কিশোরগঞ্জে এরা অনো আইয়া বেচে নি গরু? ইটা কিন্তু নৌকায় আইও না কিতা? নৌকায় আইও কিশোরগঞ্জ। নৌকায় বা কত সময় লাগে কিশোরগঞ্জ আইতে? তারা তো আইও 1-2-3 দিন নিয়ে দিচ্ছে। 2-3 দিন লাগে নৌকায়? আরে 3 দিন লাগে না। কতদিন লাগে? ইয়া মালিক, নৌকায় 2-3 দিন, ইটা নৌকাত খাওয়ায় কিতা দে? ঘাস আনে, খের আনে। নৌকাত। পালা গরু তো সুন্দর দেখা যার। গরুগুলা সুন্দর। এ কত অইলে বেচবায় তে? 100 হাজার, 10 হাজার। মানে 5 কুড়ি আর আরো কিতা আধা কুড়ি। অইল গিয়া 1 লাখ 10 অইলে বেচতো তারা। 110 হাজার। 1 লক্ষ 10। 1 লক্ষ 10, 50-এর উপরে পড়ি যায়। ওটা তো বাক্কা বড় সুন্দর গরু। কাস্টমার নাই, ও কাস্টমার নাই, খালি গরু, ও খালি গরু। ঠিক আছে। হয় দিনও তো আইতাম পারছি না, এটা তো। যাই হোক। আন্দাজ পড়ে গেছে নু? এগু কার, আপনার নি গরু? আপনার নি গরু? ও, দাম কত? 60 অইলে তো অস্ত অইযিবো, একটু বলে। ভাই, খুব লসের মাঝে বাজার চলে না। এগু আলর গরু নি, আলর গরু নি? আলর গরু নি ভাই, সামনে বলদ। আলর না, এটা বলদ। ও, বলদ। বলদে তো আল বাইন বাবাই। না, ও বুঝি আল বাইছে না। আল বাইছে না। আটে না। কালাম ভাই বালা বুঝে। হাসানি। হ্যাঁ। এগু মাজন কিতা কালাম ভাই নি? লেঙ্গুড়ো ধরিয়া নি, না চাইরা নি? হাসানি। ইং তো দুই একটা বাট্টি দেখা যায়। এনে ব্যবসা অইছে নি? না ভাই, লসো আছি, ধানের দামও নাই, কুস্তাও নাই। কিতা কও বা, লসো আছে? 100 মন ধান বেচে একটা গরু কিনতে পারে না মানষে। 100 মনে কত টাকা হয়? মাত্র 40 হাজার টাকা হয়। ইয়া, এটা আধা খান হয় না। আধা খান হয় না। 100 মনে 200 মন লাগবো, মানে মোটামুটি এটা লইতে অইলে। হ্যাঁ? 150 মন অইলে পুরা একটা অইবো। কোন সুরত একটা গরু লওয়া যায়। 150 মন। এ যা তুলছিলায়, তোকে এটা উগার উগার ফুসে হয়েছিল, তার খাওয়া লাগতো নায়। হয়, ঠিক আছে। ও, ওটা হইলো সমস্যা, ধানর দরেও খাইছে। চাচার গরু আছে নি অনো? তিনটা নি? বেচিছো নি 10টা? মাশাআল্লাহ, লাভ অইছে নি কিছু? চাচা, লাভ অইছে নি কিছু? তখন নকইন লস করিয়া বেচরা, আপনে লাভ করছইন। ঠিক আছে, ঠিক আছে। ইটা নসিব লাগে, নসিব, না কিতা? যার কপাল বালা, তার উঠানো বালা। বাদ দিলাই রে, আমরা দেখাইতাম না। মোহাম্মদ, আমি লন্ডন থাকি দেখরাম। ভিউয়ার্স সকল, আমরা দেখাইছি ঐতিহ্যবাহী পাথারিয়া বাজার, যেটা দিরাই যাইতে অইলে আপনারা দিরাই নাম শুনছেন, সুনামগঞ্জ জেলা দিরাই পাথারিয়া বাজার থাকি আমরা আজকে গরুর বাজার দেখাইলাম। আমরা যদিও আইতে লেট অইছে, আগে আইলে আরো বেশি দেখাইতাম পারতাম। তবে আপনারা প্রতিদিন আমরার লগে লাইভ দেখতা পারবা, আপনারা লগে থাকবা, চ্যানেলে সাবস্ক্রাইব করবা, কমেন্ট করবা, মতামত জানাইবা। আর যে বাজারগুলো আপনারা দেখতা চাইরা, বড় বড় বাজার, এই বাজারগুলো আমরারে জানাইবা কোন দিন কোন কোন বাজার। আমরা চেষ্টা করমু বাজারগুলো দেখানির লাগি। এবং আবুল হাফিজ লেখছইন, আব্দুল হাফিজ লেখছইন, গোয়ালা বাজার, গোয়ালা বাজার কবে বাজার আমরারে জানাউক্কা, বাজারটা কিবারে জানাউক্কা আমরা কমেন্টের মাধ্যমে। এবং আকরাম খান সম্ভবত। যাই হোক, সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর অত সময় মাতছিলাম আমি সাংবাদিক আমিরুল ইসলাম সাগর, আমরার লগে আছইন আমরার প্রতিনিধি আহমদ আলী। আমরা কথাবার্তা বলিলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আমরা অন্য কোনো সময় অন্য কোনো থাকি লাইভো আইমু। ও পর্যন্ত আল্লাহ হাফেজ। শুনছিলেন ভাই?